안녕하세요, 차잉입니다. 오늘은 환절기 기념으로 비염에 대한 하소연을 하려고 합니다. 저의 비염의 역사는 초등학생 때 이비인후과에서 비염이 있다고 해서 열심히 치료를 받다가 좀 지나서 비염이 완치됐다고 하더라고요. 그때 선생님도 이런 경우가 가끔은 있지만 선생님도 이런 경우를 처음 본다고 신기하다고 하시는 거예요. 근데 저는 비염이 뭔지도 잘 모르니까 그냥 그런가 보다. 뭐 없으면 좋은 거지. 한 번씩 불편하긴 했지만 뭐 가끔씩 코 막히는 거 정도야. 다들 있는 거 아닌가? 하면서 살다가 제가 고등학생 때 비염이 심했던 친구가 한 명이 있었는데 저랑 그 친구랑 은근히 코 막혀하고 재채기하는 그 시점들이 너무 비슷한 거예요. 그래서 그 친구한테 나 비염인가? 하면서 저의 증상들을 막 얘기를 하는데 그 친구가 그게 비염이야 라고 해서 그때부터 내가 비염이구나 자각하고 살았어요. 역시나 그 후로 비염은 전혀 나아지지 않고 아직까지도 비염과 공생하면서 살고 있는데요. 비염이 한 번 도질 때마다 눈이 간지럽기도 하고 코가 간지럽기도 하고 가끔 막 열도 나고 코찔찔일 때도 있고 코 꽉꽉 막힐 때도 있고 그래서 많이 다져진 노하우로 지금 비염이 도졌구나 그걸 분명히 알지만 가끔은 또 이거 지금 코로나 걸린 건가? 싶어서 무서워서 검사하면 아니고 비염 증상이랑 코로나 증상이랑 비슷하니까 아주 성가시더라고요. 제가 또 언제 한 번은 재채기가 엄청 나와서 연달아서 막 재채기를 하는데 재채기가 엄청 크게 나와서 으치 하는데 중심을 못 잡겠는 거예요. 그래도 뭐 재채기 하다 보면 좀 약해지겠지. 가만히 있어도 되겠지. 하는 순간 바로 재채기가 세게 나와서 재채기 함과 동시에 철푸덕 넘어진 거예요. 와, 내가 살다 재채기를 하다가 넘어지는 날이 오다니. 원래도 비염 때문에 고생을 너무 하니까 그래도 그러려니 하고 살았는데 그때는 이 비염 때문에 내가 재채기 하다 넘어지니까 너무 어이가 없어서 그때만큼은 정말 비염을 갖고 있는 내 자신이 너무 싫더라고요. 에이, 무슨 재채기 하다가 넘어지는 사람이 있어 하시는 분도 계시겠지만 정말이에요. 나만 그런 걸 수도 있지만 혹시 비염인 중에 재채기 하다 넘어지신 분 없으신가요? 그리고 또 얼마 전에는요. 제가 쭈그려 앉아 있다가 재채기를 하는데 무릎에 코를 빡 박기도 했고요. 정말 비염 아닌 사람들은 이 고통을 알 리가 있으실까요? 아무것도 모르겠죠. 정말 비염 때문에 자다가 코 막혀서 숨이 안 쉬어져서 일어난 적이 얼마나 많은지 비염 없는 분들 정말 부럽습니다. 그래도 비염인들 화이팅! 힘냅시다. 환절기 이겨냅시다. 재채기하다 무릎에 코 박지 마시고요. 재채기하다 넘어지신 일이 없도록 조심하시길 바라겠습니다. 아무튼 오늘의 이야기는 여기까지였습니다. 구독, 좋아요 꾹꾹 눌러주세요. 안녕!